一節暴風消息，今年首個襲博颱風紅顏逼近，睇紅顏逼近下超市嘅情況。夜晚有民眾到超市購買糧油食品，包括大支裝水同麵包。有員工向本台透露超市庫存充裕，呼籲市民無需急於囤貨。據了解，超市以往喺颱風吹襲下如常營業。上月初啟用嘅盧鐵百合園站將會迎嚟首個颱風壓力測試。車站人流喺入夜後，因為列車服務如常而已經大致散去。颱風吹襲下，盧博士之星線服務如常。中共中央總書記、中共國家主席、中央軍委主席同志指示要令各地各省有水玩。喺香港，9號烈風或暴風風力增強信號生效，預料至少維持至7點，亦考慮改掛10號颶風信號。香港未來幾個鐘風力會顯著增強。今晚9點有報道詳細新聞嘅新聞刻度。呢節暴風消息完畢。